ఆల్ హైదరాబాద్లో చిన్న చినుకులు చల్లటి వాతావరణం. భాగ్యనగర వాతావరణ శాఖ ప్రకారం ఇంకో 72 గంటల వరకు ఇలానే ఉంటుంది. మండే టు ఫ్రైడే ఎలాగో వర్క్ ఫ్రం హోమ్ తో గడిపేశాం, కానీ వీకెండ్ వస్తే మాత్రం వేస్ట్ చేయాలనిపించింది. అందుకోసమే 50 రూపాయలకే వేడి వేడి ఆలు టిక్కి దొరికే ఈ పరాటా బండి చూపిస్తున్నా. 2 రకాల చట్నీతో వేడి వేడి చోలే చూస్తుంటేనే నోరూరిపోతుంది కదా. ఇదే కాదు, చోలే భటూరే పరాటాలో అయితే ఇంకా ఆల్మోస్ట్ 10 టైప్స్ ఉన్నాయి, అన్ని బిలో 100 రూపీస్. ఇంకా నాన్ వెజ్ ప్రియుల కోసం అయితే చాలా వెరైటీస్ ఉన్నాయి, అన్ని 150 లోపే. ఆ పొగలు చూస్తున్నారా ఎలా వస్తున్నాయో, చూస్తేనే నోరూరిపోతుంది కదా. వెజిటేరియన్స్ అయితే పరాటా, నాన్ వెజిటేరియన్స్ అయితే చపాతీతో ఖుషి అయిపోండి. ఇది హైటెక్ సిటీ స్ట్రీట్ ఫుడ్ లో ఉన్న ప్రేమ్ పరాటా బండి. ముచ్చటగా చెప్పా కదా, ఫాలో అయిపోండి మరి.